ระวังความคิดเจ้าของพี้ บ่ต้องไประวังผู้อื่นดอก อันใดที่บ่เป็นภัยอันตรายเข้ามาสู่หาพวกเฮานั่น อย่าไปดึงมันเข้ามา เพราะตาเห็น บ่หูได้ยิน เฮาบ่ฮู้จักเขา เห็นบ่นี่ เพราะฉะนั้นเพิ่นกล่าวไว้หลายอันหลายอย่างเด้ จะฮู้อุปนิสัย ขนาดคนฮู้จักกันนี่ อยากรู้อุปนิสัยก็ให้อยู่ร่วมกันนานๆ นานเท่าไหร่ นานเท่าตาย อยากฮู้ภูมิจิตและภูมิธรรมก็อาศัยการสนทนากัน เข้าใจบ่ล่ะ ทั้งการสนทนา ทั้งการอยู่ร่วมกันนานๆ นั่นแหละ มันจั่งสิฮู้ได้ แต่ว่าคนซุมื้อนี่มันเว้าอย่างหนึ่ง เฮ็ดอย่างหนึ่งเด้ บ่แม่นแค่ว่าสิมาฟังเทื่อหนึ่งสองเทื่อเชื่อเขาเด้ จักบ่ล่ะ แล้ว แต่เพิ่นก็มีหลักการไว้ในกาลามสูตร แม่นบ่ จะเชื่อพอได้ยินได้ฟังอย่างหนึ่งว่าไป ตั้งแต่เว้าอยู่นี่ก็บ่ได้ให้เชื่อเด้ สูจะเชื่อเด้ ถ้าสูบ่ทันบวช ให้สูบวชซะก่อน สูจั่งเชื่อเด้อว่ายากหรือง่าย บวชเข้ามาแล้วมีหยัง มาศึกษาพระวินัย บ่แม่นไปเว้าเอาแต่สิเป็นอรหันต์อย่างเดียวเด้ อย่าเพิ่งพยากรณ์ตนเอง อย่าเอาแต่ยอดมันหลาย โรงพยาบาลบ้าเขารับยากอยู่เด้ ซื่อว่าสิได้เข้าโรงพยาบาลบ้านั่นนะ เขาบ่อยากรับเด้ เนาะ พยากรณ์ตนเองแล้วเป็นอรหันต์ ที่คุมคนมาแสดง คุมคนมาฟังธรรมเลยบัดนี้ ว้าย อย่าเพิ่งไป ต้องอย่างนี้เด้ ต้องอย่างนี้เด้ เอากันอยู่หั่นล่ะ งัดกันอยู่หั่นล่ะ โอ้ย พระอรหันต์หนีแม่งบ่สิไปเถียงกัน มันเขาบ่เถียงกันดอก อยู่ซื่อๆ นั่นแหละ นั่นแหละ อย่าเพิ่งพยากรณ์ตนเอง กาลเวลาสิเป็นเครื่องพิสูจน์ดอก ถึงเวลามันแล้ว มันบ่หาแต่เอิ้นผู้ใดมาฟังดอก เขาก็มาเอาเองของเขาคือเก่า